హాయ్ ఫ్రెండ్స్, నేను మీ సంధ్య. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ యాళ్ళాస్ హోమ్ రెసిపీస్. ఈ వీడియోలో నేను మీకు మెత్తళ్ళ ఫ్రై ఎలా తయారు చేయాలో చేసి చూపిస్తాను. మనం రెగ్యులర్గా చేసుకునే కర్రీలా కాకుండా ఈ విధంగా చేసినట్టయితే చాలా బాగుంటుంది. నేను చెప్పిన విధంగా మీరు ట్రై చేయండి. టేస్ట్ అయితే చాలా బాగుంటుంది. వీటికి కావాల్సిన పదార్థాలు, తయారీ విధానము ఇప్పుడు చూద్దాం. ముందుగా వీటికి కావాల్సిన పదార్థాలు: పచ్చిమెత్తళ్ళు 1 కప్ తీసుకున్నాను. ఒక మీడియం సైజ్ ఆనియన్ తీసుకుని సన్నగా కట్ చేసి తీసుకున్నానండి. కట్ చేసిన ఆనియన్స్, ఆయిల్ 3 టేబుల్ స్పూన్స్, 1 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, 1 స్పూన్ ధనియాలు జీలకర్ర పొడి, 1/2 స్పూన్ గరం మసాలా, కారం 1 స్పూన్, సాల్ట్ తగినంత, పసుపు 1/2 స్పూన్, కరివేపాకు కొద్దిగా. ఇప్పుడు తయారీ విధానం చూద్దాం. ఒక నాన్ స్టిక్ ప్యాన్ తీసుకుని 3 టేబుల్ స్పూన్స్ ఆయిల్ వేయండి. మెత్తళ్ళను క్లీన్ చేసి తీసుకున్నాను. మెత్తళ్ళు వేసుకుని సాల్ట్ తగినంత వేయండి. పసుపు, కారం, అల్లం వెల్లుల్లి పేస్ట్, గరం మసాలా, ధనియాలు జీలకర్ర పొడి, ఆనియన్స్ వేసి వీటిని మొత్తం కలిసే విధంగా బాగా కలుపుకోండి. ఈ ఫ్రైకి మనం నాన్ స్టిక్ ప్యానే వాడుకోవాలి, ఎందుకంటే ఇది అడుగంటుతుందండి. మామూలు ప్యాన్ అయితే సరిగా రాదు. ఈ విధంగా బాగా కలుపుకొని ఇలా స్ప్రెడ్ చేసి ఇప్పుడు స్టవ్ ఆన్ చేసి పెట్టుకుందాం. స్టవ్ ఆన్ చేసి మూత పెట్టి కుక్ చేసుకోండి. ఇప్పుడు కొద్దిగా కరివేపాకు వేసి ఈ ఫ్రైని చాలా సింపుల్గా చేసుకోవచ్చండి. టేస్ట్ అయితే చాలా బాగుంటుంది. మూత పెట్టి సిమ్లో కుక్ చేయండి. మూత పెట్టడం వల్ల ఆవిరికి వాటర్ వేయకుండానే కుక్ అయిపోతుంది. చూడండి, మెత్తళ్ళు బాగా కలిపితే కనుక మీరు విడిపోతాయి. చాలా జాగ్రత్తగా కలుపుకోవాలి. ఇలా కలుపుకొని మూత పెట్టి వాటర్ అంతా ఇంకేంత వరకు ఉడికించుకోవడమే. ఈ వీడియో కనుక మీరు ఫస్ట్ టైం చూసినట్టయితే నా ఛానల్ను సబ్స్క్రైబ్ చేయండి. పక్కనున్న బెల్ ఐకాన్ క్లిక్ చేయడం మర్చిపోవద్దు. నేను పెట్టిన ప్రతి వీడియో కూడా మీ వరకు చేరుకుంటుంది. మీ ఫ్రెండ్స్కి, ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. నన్ను సపోర్ట్ చేయండి. ఈ విధంగా జాగ్రత్తగా కలుపుకోవాలి. ఇంకాసేపు ఉడికితే సరిపోతుందండి. ఇప్పుడు మూత పెట్టి సిమ్లోనే కుక్ చేయండి. చూడండి, వాటర్ అంతా ఇంకిపోయి ఆయిల్ చక్కగా వచ్చింది. టేస్ట్ అయితే చాలా బాగుంటుంది. నేను చెప్పిన విధంగా మీరు ట్రై చేయండి. ట్రై చేసి ఎలా వచ్చిందో కామెంట్ చేయండి. ఈ ఫ్రై అయితే రెడీ అయిపోయిందండి. నేను ఒక ప్లేట్లోకి సర్వ్ చేసుకుంటున్నాను. ఈ రెసిపీలో మీకు ఏమైనా డౌట్స్ ఉంటే నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. చూసారుగా, చాలా ఈజీగా రెడీ అయిపోయింది. థ్యాంక్స్ ఫర్ వాచింగ్. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోల కోసం నా ఛానల్ను సబ్స్క్రైబ్ చేయండి.